안녕하세요. 오늘은 분수를 찍을 건데요. 여기 지금 이렇게 평범하지만 여기 레일이 왜 있는지 압니까? 바로 여기 보다시피 이걸 해주면 시끄럽지만 이렇게 분수가 됩니다. 만드는 것도 쉽고 하는 것도 쉽습니다. 잠깐만요. 시끄러우니까 다다다다. 이제 만들어 볼까요? 뿅! 네, 일단은 평지맵으로 왔는데요. 일단은 아무 블럭이랑 끈끈이 피스톤 말고 피스톤을 준비합니다. 그리고 딕텍터 레일이랑 슈파워 레일이랑 광물수레랑 물량동이가 필요합니다. 일단은 하고 싶은 만큼 쌓아줍니다. 저는 이만큼을 하겠습니다. 그리고 15칸을 해줍니다. 여기 지금 하나, 둘, 셋, 넷, 다, 17, 18, 19, 20, 21, 22, 23, 24, 25. 됐다. 다시 그리고 내려와야 됩니다. 아이고. 이렇게 해주고요. 꼭 여기 15칸으로 해줍니다. 그리고 여기 하나, 2칸을 이렇게 해줍니다. 2칸을 이렇게. 이렇게 다 2칸을 해주고요. 뒤에는 1칸을 해줍니다. 뒤에는. 그리고 밑에 이렇게 2칸을 해주고요. 여기 2칸, 1칸, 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 2칸을 해줍니다. 그리고 여기에다가 피스톤을 붙여줍니다. 이렇게 돼 있으면 안 되고요. 이렇게도 돼 있으면 안 되고요. 바깥으로 돼 있어도 안 되고요. 꼭 이 안쪽으로 이렇게 피스톤을 설치해 줍니다. 됐다. 그리고 이 피스톤 앞에다가 피스톤 앞에다가 이렇게 해주고요. 여기도 피스톤 앞에 여기가 아니네. 정말 이렇게 해주고요. 여기 뚫어져 있는 구멍에다가 한 칸을 이렇게 파주고요. 또 한 칸, 또 한 칸, 또 한 칸, 한 칸, 한 칸 이렇게 해주고요. 여기에다가 물을 설치해줍니다. 그러면 이렇게 되고 있습니다. 이렇게 되고요. 여기에다가 레일을 이렇게 해주고 이렇게 해줍니다. 여기 아닌데. 여기 한 칸은 빼주셔야 됩니다. 한 칸만, 여기 한 칸만. 여기도 마찬가지로 한 칸만. 그리고 여기에다 설치하고 이렇게 설치합니다. 여기도 마찬가지로 이렇게 설치하고 여기에다가 디텍터 레일을 이렇게 여기 피스톤 있는 쪽에다가 디텍터 레일을 이렇게 설치하고요. 여기 설치하시면 안 됩니다. 여기 설치하세요. 이렇게 마찬가지로 여기도 여기 설치하면 안 되고요. 이렇게 설치해야 됩니다.
이렇게 돼야 됩니다. 아까처럼 이렇게 돼 있으면 안 되고 이렇게 돼 있어야 됩니다. 그리고 여기 말고 디텍터 레일 옆에다가 이렇게, 여기도 디텍터 레일 옆에다가 이렇게 해주고요. 레드스톤 횃불이 필요합니다. 아들, 네. 치킨 시켜 먹을까? 네. 응? 네. 이렇게 설치해주고요. 이제 여기에다가 이렇게 레일만 해주면, 아 맞다, 여기를 이렇게 막아줘야 됩니다. 여기를 막아줘야 됩니다. 이러면 이렇게 분수가 완료가 됩니다. 이렇게 분수가 완료가 됩니다. 아주 신기하죠? 도움이 되셨다면 구독과 좋아요 꾹꾹 눌러주시고요. 그럼 안녕히 계세요. 빠빠.